আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম রামাদান special chicken nugget. Chicken nugget বানানির লাগি এখানো নিছি half KG chicken ব্রেস্টর কিমা, আর নিছি আমি two piece bread, ব্রেডর সাইড কাটিয়া নিছি ছোটো ছোটো করিয়া। এখন ফুড প্রসেসরো দিয়া আমি পাউডার বানাইয়া নিমু ব্রেডরে। দুই পিস ব্রেড আমি ফুড প্রসেসরো ঢালি দিরাম, ঢালিয়া পাউডার বানাইরাম। ফুড প্রসেসরো দিয়া পাউডার বানাই লইছি, খুব সুন্দর পাউডার অইছে। এখন আমি কিমাও ব্রেডর সাথে অ্যাড করি লাইমু। এখন অ্যাড করমু 1 teaspoon ginger paste, 1 teaspoon garlic paste। Add করমু 1 teaspoon sweet chilli sauce, 1 teaspoon tomato sauce, 1 teaspoon soya sauce। এখন অ্যাড করমু spice, half teaspoon নিছি cumin powder, half teaspoon coriander powder, half teaspoon chilli powder, 1 teaspoon নিছি chilli flake, 1/3 teaspoon নিছি black pepper, 1 teaspoon নিছি সল্ট। ভালা করি মিক্স করিয়া নিমু। মিক্স করা শেষ, দেখউক্কা খুব সুন্দর অইছে। একটা চপিং বোর্ড নিছি, নিয়া 1 টেবিল স্পুন তেল দিয়া চপিং বোর্ডর মাঝে মাখাইয়া নিমু। মানে কিমার মিক্সচার চপিং বোর্ডো রাখি দিমু সব। দিয়া ভালা করি সেট করিয়া নিমু চপিং বোর্ডো। চপিং বোর্ডো সেট করা শেষ। এখন আমি ছোটো একটা নাইফ দিয়া সাইড ঠিক করিয়া দিমু। এখন ডিপ ফ্রিজো রাখি লাইমু 1 আওয়ারর লাগি। 1 আওয়ার অই গেছে, আমি ডিপ ফ্রিজ থাকি বার করি লাইছি। এখন আমি নাইফ দিয়া শেপ দিয়া নিমু চিকেন নাগেটর। দেখউক্কা কিলা আমি চিকেন নাগেটর শেপ দিছি। এখানো নিছি আমি 1/3 cup plane flower, add করমু 1/3 teaspoon chilli powder আর 1/4 teaspoon salt. Plane flower লগে মিক্স করিয়া পরে আমি নরমাল ঠান্ডা পানি দিয়া একটা ব্যাটার বানাইয়া নিমু। ব্যাটারটা খুব বেশি পাতলা অইতো না, আবার খুব বেশি ঘন অইতো না, অলা একটা ব্যাটার বানাইয়া নিমু। Batter ready. এখানো নিছি আমি ব্রেড গাম। একইভাবে আমি সবগুলা নাগেট বানাইয়া নিমু। দেখো, সবগুলা নাগেট বানানি শেষ। এখন আমি ডিপ ফ্রিজো রাখিয়া ফ্রোজেন করিয়া স্টোর করি লাইমু ফুড ব্যাগও।